ইবা মাজুর, ইবা হাত এক্কান লুলা মিক্কা দেহা যার। তো তোঁয়ার তো বেগ্গিন ঠিক আছে দে, তোঁয়ার সমস্যা কি? আঁর সমস্যা এক্কান আছে তো। কি এক্কান? ইয়ান দে, ঘরর মধ্যে বউ এগোছে আঁরে গুপ্পুর গুপ্পুর মারে। ইয়ান ন নিলি। তো বউ ফইর বেডা আবার বিয়ে। জি, জি, আরো এরা তো কোরবানিও দিয়ে। হ্যাঁ? তোঁয়ারে লাইছে না মই? কি হঅ? আচ্ছা, রাখো। এক্কান ফরে কল দিবা আবার। নামাজ ফরি বাইর গেলে না? জি, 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 নামাজ ফরি বাইর। ধর। কি দিছাম? ডাবল দন। ডাবল দিতাম, ডাবল 100, ডাবল দিতাম মানে ন বুঝিলাম। মানে হতই দে, টিভি কিনলে mug free, fridge কিনলে পাঙ্খা ফ্রি, তারপরে বউয়ের সাথে শালি ফ্রি, দুজনকে একসাথে দন। ইসলামি? দিতে দিতে নিজেরে সহ দি ফেলাই, ত হদ্দে আবার দন। কিছু বাকি রাখি না, এনে আঁর আগাগোড়া কিছু বাকি রাখি না, বেগ্গিন তোঁয়ারে দিনে ফেলাই। না, অনর আড্ডি হাইয়ুম, গোস্ত হাইয়ুম, তারপরে হইলজা দিয়েরে ঝুনঝুনি বাজাইয়ুম, এন্ডর লগে কিও হাইয়ুম। আঁই তো মনে হয় যে কি দুয়া হদে ইন সব হাই ফেলাইবেন বুলি। মানে ইয়া হইতে, মানে ওই হইলজা গুদ্দা আর কি, হইলজা গুদ্দা দোনোয়ান সব। শেষ করে দিছে। হ্যাঁ, ঠিক আছে। বাকি আছে না? ইতা এনো হাই ফেলাই। ইয়া এনগরি সাজি বারি, আঁই না হয় মসজিদত্তুন নামাজ ফরিয়েরে আইয়ির। তোঁয়ারা হত্তু আইয়্যো দে? আঁরা হউর বাইন্না গরু চরার দে, ইনতে চাইয়ে দে আইস্যি দিয়া। গরু চরার তো, আঁরো ঘরর এগিন চাই, এহন পাকরুনির বাড়ি যাই দে, ভিতরে গরু চরানি চাইবার লাগি। আচ্ছা, ঠিক আছে, আঁরো ঘর হুজুর হই যাইয়ো, বুঝছো না? আর আজানির টাইমে যাইয়ো, ভাবিরে আঁই হই রাইক্কুম, তোঁয়ারে আলাদা গরি দিবার লাই কেন? আর তোঁয়ারা গরু ন লাইবা, আঁর লাই দিবা। আঁই যহন তোঁয়ারা জানালা দি যাইয়ুম, তুঁই মানে রান্নাঘরত থাই ন লাইবা, এনে জানালা দি বাইর গরি দিবা। আঁই এইল্লা গরি গরি চুই যাইয়ুম। না, না, এইল্লা গরি হাওয়া যায়, বাদ দি ফাটাই। বাদ দি ফাটাই, ইতি দি ফাটাইলে আঁত্তু গম লাইবো না। তোঁয়ার নরম আতে ফাটাইলে এনে গম লাইবো। আচ্ছা, ওই আর এগিন হইরে, আঁরারে ভুলাইতে পারতা না। সে বকশিস দাও। দিয়ুম দেরি, এত অধৈর্য কা অইতো লাইগ্যো? কুরবানি হাডা গরু নন তোর হয়তো কা লাইগ্যো? না, না, ঠিক আছে, দরকার অইলে দেরি গরন ন যায়। এক্কানা হতা হও না, হতা হইলে গম লাগে। কি হতা হইলে? তুই হ, আঁই কিছু হইতে। তোঁয়ারে যত দেখি তত গম লাগে বেশি। কি হয়? তুই দুলাভাই না, শরমার কা? না, মানে তোঁয়ারে যত দেখি তত গম লাগে। আঁরে গম লাগে, আজিন দিবার লাগিব। বিয়ার আগ পর্যন্ত গমই লাগিব, যেত্তে বিয়া গরি ফেলাইয়ুম, এত্তে তিতা তিতা মারিবো। কিয়া? তুঁই কি চুনি গুলা না? যে মানে ফইলা ফইলা এক্কা মিডা মিডা টক ঝাল মিষ্টি, ফরদি যাইয়েরে তিতা তিতা। নিম তিতা চিনো না? না। হ্যাঁ? না। নিসিন্দা তিতা চিনো না? হ্যাঁ। নিম তিতা, নিসিন্দা তিতা, তার চেয়েও বেশি তিতা জামাই বউর ঘর। ওরে নিম তিতা, মিসিন্দা তিতা, যত তিতা অইবো। তোঁয়ার আঁর হতা হনদিন তিতা অইতো ন। মনে গরো হইতে হইতে বউত অই যাইয়ুম গই, তারফরে তিতা অইতো ন। আচ্ছা, তিতা বউ তা কেন নয়, বিয়ার পর দেখা যাইবো। এহন বকশিস কিন্তু। হ্যাঁ, বুঝছি, তোঁয়ারে বকশিস দেয়া ফরিবো। বকশিস যহন দেয়া ফরিবো, তইলে বকশিস তো দিয়ুম। ইবা যেহেতু আলি ধরো, তুঁই 10 টিঁয়া। আঁরা অনেক ভিক্ষা নিতাম আইস্যি না? হালর টিঁয়া লইতাম। তুঁই 20 টিঁয়া ল। আঁরা হালর টিঁয়া লইতাম আইস্যি পারলাম। হবু দুলাভাই, লাগিব দে হাজারি নোট, হাজারি নোট। তার ভাই, এনে হাইতে হাইতে তো আঁরে সব গিলি ফেলাইয়ো। আচ্ছা, ধরো, তুঁই 1010 টিঁয়া ল। বুঝছি, তুঁই ফুরা লইবা। ধরো, আরে হাত দিন হাম লইবা। ওই সব। মানে তুঁই ফুরা লইবার খেয়াল গইজ্জো, হল্লা হল্লা তুঁই। মানে আঁরে সব অত লই ফেলাইয়ো। মানে আইয়া, মানে কি হইতে মাত্র বাদ দাম বলে হবে দিতে মানুষ খারাপ। দেখ, লই ফেলি যখন, আর কেন পাইতাম না দিও। আচ্ছা, আজনে দেখা গইজ্জো কেন? গোস্ত গোস্ত হাইয়ুম তো গা কা কিলিক কিলিক গরি। আচ্ছা, যাই। আফা, আসসালামু আলাইকুম। আঁরারে তো টিঁয়া দন না। ও আফা, সাত গরি বাইর অই দে, কিছু ভিক্ষা দন না। ও হালাম্মা, অনত্তুন কিছু দন না। এ কি হয়, হতক্ষণ আফা, হতক্ষণ হালাম্মা। আর আজি হউর বাইন্নার দিন, এই মাইনষে ভিক্ষা চায় নাকি? আঁর বদ্দারে বুঝাই ন ফারির দি, টিঁয়া ফইসার দরকার নাই আজিয়ে। আজি অইবো কোরবান, আজিয়ে লাভ দানা তো গোস্ত। হমত জনত্তু 20 কেজি, 20 কেজি গোস্ত ফাইলি, 10 কেজি বেচি ফেলাইয়ুম, টিঁয়া দি ফকেট ভরিবো, আর 10 কেজি বউফুয়ার হাঁছে লই যাইয়ুম। আচ্ছা, যাই হোক, হুনো, তোঁয়ারা ভালা জাগাত আইস্যো। আঁরা অইদি সোনা মিয়া সর্দারর মাইয়াফুয়া, বুঝছো না? আঁরার বাফে একবারে 1.5 লাখ টিক্কা গরু কোরবান দের। তোরা এক কাম গরো, তোরা ওই উন্দি যনি, হ্যাঁ। ওই ইন্দি সোজা গেলে আঁরার ঘর ফাইবি। এরে দেবা তো তোরার বাড়ি ফুরাই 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 একটা একটা প্যাকেট দিবি। আরো কই তো মাইনষে, সোনা মিয়ার হতা, বউত বড় ফইসাওয়ালা ন তোঁয়ারা? অনরা সোনা মিয়ার মাইয়া না? হ্যাঁ। সোনা মিয়া চৌধুরী। ও, সোনা মিয়া চৌধুরী। হ্যাঁ। অনরা যন। আঁরার ঘরে, আঁরার নে, এত তো তুলা বান্ধি রাইক্যে, কইরা লই দিবার লাগি। ওই নি তো, সোনা মিয়ার ঘরত মাইনষে বেয়াগ্গুন কই। গোস্ত, গোস্ত, গোস্ত দিবো না, বেশ গরি? আচ্ছা, ঠিক আছে। হ্যাঁ। গোস্ত কিন্তু এনে অর্ধেক ঘরত লই যাইবি, অর্ধেক হাতের উপর লই যাইবি, তুই গেলাই। আচ্ছা, ঠিক আছে, চল। ঠিক আছে। আচ্ছা, আচ্ছা। বাবা, আজি গোস্ত ফাইয়ুম দে। ঢুক না, ঢুক না। এই, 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 এই। খাড়া, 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 খাড়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ? আজি কোরবানর দিন না, আঁরারে গোস্ত ন দিবেন? এ, তারা জানি। হ্যাঁ। ওই দেখো না, কসাই গোস্ত কুড়ের দে। অয়, অয়। গোস্ত কুড়া শেষ অইলে, একটা আইস, একটা দিবি। ঠিক আছে না? যা। তখন ঝামেলা করবি। যা, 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 যা। যাইতো তো ন দিবি। মানুষ তো জীবনে আনে। তোমার চিন্তা হত ন দেখো, দিল দরিয়া বড় মনে হয়। আচ্ছা, বয়স না হত না হক্কা করি। চাইলাম তো হাত ধরে, দিদে, হাত ধরে মরণ হইতে অত গেছি, আর তো আল্লাহ, মশলার পিছে পিছে। এখন কই যে আরা গেই, ওই মধ্যে কি যুদ্ধে? মাইয়াফুয়াইনর সামনে কই ফেলি যে বেচি ফেলাবি, তান আঁরারে গোস্ত দিবো না? বেচি ফেলাইলি? মাইয়াফুয়াইন খুব ভালা দেখতে, আর তাহলে কই যে। ও হাকু। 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 ও এক টুকরো মাংস দিছ না? তোর হাকু না দে, চাস না, হাকু। ইতারা গোস্ত গাস্ত বডি হরি করে গরম দল হবি। আল্লাহর ওয়াস্তে এক টুকরো গোস্ত দন না। আহা। আঁরা দুয়া মানুষর মধ্যে কিল্লা বয় রাখি? আঁরা এতক্ষণ নিমকি চালি ন ফাইতাম। ন দিলি ন দিবে কইতো বা। কেন মানুষ? তো সুবিধা ন। আঁর মনে হয় সুদি ফাল্লা। গলার মধ্যে হত্তর উগ্গো স্বর্ণের চেইন, ইয়ে ন দেখো। হ্যাঁ। সুদি, সুদি, সুদখোর, চলো ভাই। আচ্ছা, চল। চল। ওই নিমকি লই যাই। আল্লাহ। ও মা। কতক্ষণ বয় রাখি? আর আরেক জাগাত গেলে কিছু পাইতাম। হ্যাঁ। ওরো। ইন্দি দেহা যার না। ইন্দি আইজ ন যার, চল উগ্গো ডুঙর দে বানলা। চল, চল, ইক্কে যাই চাই। চল। এই গরু জবাই গরি, ইন গরি, ইন গইত্তে গইত্তে আঁর গাত ব্যথা অই গিয়ে। ভাই, ফ্যানর বাতাস আঁত্তে কম লার। ফ্যান ওরা ফুরন ন আর কি একদম। নয়া ওই দিন না পারে না। নয়া ও চাচি তারা গিয়া বাতাস সাথ দেয়, তারা তো গোস্ত কুটতে কুটতে ওরা গিয়ে না। হট্টা মানুষ, হট্টা মানুষ যে গোস্ত নিতে আইছে, 1000 দেওয়া আছে নি। তো বাজি অনুমতি কোন হন দিন, বেগ্গুন তো অনরা চেয়ারম্যান বানাই, বেগ্গুন অনরা গ্রামর মানুষ না, আমার তো একটা দায়িত্ব নেই বাজি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আবার তোঁয়ারা কিল্লাই আইচ্ছো এখন? আজ কোরবান উপলক্ষে কিছু গোস্ত লাই আসছি। আহা, গোস্ত তো বিয়ান বিলি গরি ফেলাই। আবার কিল্লাই আইয়ো দে? এক্কান বছর এক টুকরো গোস্ত হাইত ন পারি। অনরা যদি কিছু দন, তাইলে আজিয়ে বউ ফোয়া লই হাইতাম এরি। ও মারে মা, ওডা ফজরত খাইলাম না। রুয়া রুয়া রে, গোস্ত দিয়া বিলি গরা শুরু গইল্লাম দে। ঘরত গোস্ত এবারও ন রাখি। যা, ওডা আসলে, ওই, ইয়ত্তন গোস্ত আর দুই গাড়ি আছে, ভালা লাগে, ল, ল। একটা দিলা তো। আলহামদুলিল্লাহ। ইসা, ইন কি দিয়ে? এক্কান আড্ডি, এক্কান চর্বি। আহা, এত্তর বড় লোক, এই এক কিনি চারি গোস্ত। ওরা, আঁরা কি ভিখারি? আঁরাত্তুন বড় গরি দিতারা। এই, এডে কি চার দে? গোস্ত চার দে। গোস্ত কি চার দে? গোস্ত হাজার হাজার মানুষ। ওডা গোস্ত ফজরত্তুন দিয়া শুরু গইজ্জে দে, আর নাই তো। ইয়া আঁরার লাই পর্যন্ত ঘরত গোস্ত রাই ন পারি। আসসালামু আলাইকুম। হ্যাঁ, ওয়ালাইকুম আসসালাম, যা কয়েছে না। ওডা আর কার কাছে দিতে তো। চাচা, আঁই যাইগই নি। অনর বউ, অনর নাতি তো আমি কে চাই দেখি। তুইও গোস্ত লই গেলে রান্ধি হাইবো। যা কইছে না, তুই এত এডে আবার বউ খেয়াল হইও। আরে তুই দুধ যা পেট আইস, আইয়ার পেট ভরে হাই দে তুই। আর তোরে টিয়া ন দিলে, টিয়া দিয়েরে কিনি লবি দে রে। তুই তো দেইখ্যস গোস্ত আছে না ঘরত, আঁরা হনর লাই গোস্ত ন রাখি, দেখ বিলি গরি দে। আঁই তো মনে গইজ্জিলাম দে, অনর লাই স্পেশাল কিছু রাখি দিলাম। ওডা, এই সোনা মিয়ার হাছে হনো স্পেশাল নাই। সোনা মিয়ার হাছে তুইও যেন, ওই গরিব মিসকিন অক্কলও হেন। বেগ্গুন সমান। আচ্ছা, এহন যাগই এক্কানা, আর এক্কানা একা থাইকতাম দে। এই যে আড়ত যাই গরু কিনন, তারফরে ইন গরন, কোরবান গরন, ইন বউত ঝামেলা। চাচা, যাইতাম গই। বান, বান, বান। যা আছে বেগ্গুন বানি ফেলা, 15-20 ফটো লাগবো। আর লাইন ধরি বই বেগ্গুন আরে। না? ওই, ওই, ঠিক আছে, আপনার সঙ্গে ঠিক আছে। না, হম বেশি, হম বেশি। এই, কোরবানি 2 কেজি না, কোরবানি আজ। আচ্ছা, তোর দিয়ে বেটা। তোর জান করে মাংস না বেটা। চাকরি না করতে আমার একবার পয়সা দিই, বেশি দিই বেটা। এই জায়গায় দেখা দিয়ে পাবে। হ্যাঁ। যাইতে তো নয়, সাই কল দিতে 50,000 হাত ধরে তো। হ্যালো। হ্যালো। কি? অনরা হন্ডে? আঁরা আইজো রাস্তায় রাস্তায় ঘুরি গেলি। কি, গোস্ত ন আনিবা? গোস্ত আইজো ন ফাই। মাইনষে যারে যারে এডে হদ্দে, হাডি হুডি লইয়ে না, তই দিম দে রিয়াং হদ্দে, আঁরা বই থাকি। কি গইত্তাম, ফোয়াইন নতুন বেশি হারার দে, গোস্ত গোস্ত গরের। আচ্ছা, ইতারারে হ, আঁরা লইয়েরে আইস্যুম বুলি। আঁরা গরিব মানুষ, বিয়া লই লই খাইবো দেরি। ইনকি ছোড ছোড ফোয়াইন্তে বুঝে নে। আচ্ছা, আচ্ছা, তুই এক্কানা বুঝাই দে রাখো না। আচ্ছা, ঠিক আছে। আচ্ছা, যাও। অবস্থা? ও মা হাবা অক্কল, কেউ আছো না? কথা, কেউ আছো না? ও মা হাবা অক্কল। ও, মনে হচ্ছে তো রে। আরা বই, কই না? কি লইছো রে? কথা, আরা অল্প গোস্ত টোস্ত দিবে। গোস্ত? গোস্ত তো আনা দিবিলি, ফজরত, ফজরত। অবতা, এক্কান বছর ফর আইস্যি যে, আঁরারে থাইলে কিছু গোস্ত দঅ না, বউ ফোয়া লই হাইবার লাগি। ও, আচ্ছা, দেরি গরি। ও জাকির! জাকির, এক্কা আয় তো। তোরা গোস্ত টোস্ত আছে না রে? বেগই তো দিছে, অল্প কিনে আছে। কিনে ছাড়া কিনে লয়, লয় তো, ইতারা দে। ইতারা সারাদিন বলে গোস্ত টোস্ত ন পায়। এ ন তো, এহন মানুষ অক্কল গরু জরাইলে ফ্রিজর মধ্যে ভরি রাখে। ফ্রিজর মধ্যে ভরি রাখে, আত্মীয় স্বজনরে দন করে। ন বুঝো? আর হওয়াল। এই, এগিন দিতে না। আচ্ছা। গোড়াটা দিতে। যা আছে, তোরা। এগিন আছে আমার। ধরো। তিন ধরো না, ভাগ করে লই, হ্যাঁ? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তাহলে যত হইলে, হ্যাঁ? আর একটা দোয়া হইতো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর যাকে কি ভাই, খাই না? হ্যাঁ, না হয়, আল্লাহ বলি। ও মা হালা, ঘরত কেউ আছো না? ও, আঁরারে অল্প গোস্ত গাস্ত দিও না। ও, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আঁরা কোরবানি অল্প গোস্ত টোস্ত খাইবার আশায় আছি। আরো। যাই, যাই। আচ্ছা, বয়, বয়। ভাই, কে, আইসর বাইরে। ইন্দে, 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 ইন্দে। সমস্যা কি? সমস্যা নাই তো, ইবা মাজর দে। ইবা মাজর দে, ঠিক আছে, ইবা হাত এক্কান লইলে মিক্কা দেহা যার। তো তোঁয়ার তো বেগ্গিন ঠিক আছে দে, তোঁয়ার সমস্যা কি? আঁর সমস্যা এক্কান আছে তো। কি এক্কান? ইয়ান দে, ঘরর মধ্যে বউ এগো আঁরে গুপ্পুর গুপ্পুর মারে, ইয়ান ন নিলি। তো বউ, ফইর বেডা আবার বিয়ে, বউ উগ্গো? উগ্গো। বউ উগ্গো? অয়। ঠিক আছে, তাইলে কি হারনে ভিক্ষা গরো? না, না, ইতে আগাগোড়া মজি গিয়ে তো। আগাগোড়া মজি গিয়ে মানে? অয়। কেন, কি সমস্যা? আঁর বয়স যখন 17, হ্যাঁ। তখন বাছনির লগে ফেম হতে ফেম গইত্তাম, মানে পেয়ার মহব্বত গইত্তাম। এই পেয়ার মহব্বত গইত্তে গইত্তে আরে ছেগা দি আগাগোড়া মজি গিয়ে। এরপর তো না আস্তে আস্তে বেগ্গিন মাজুর অই বই রইয়ে। মানে হইলজা সহ মাজুর অই গিয়ে। ফেমর আঘাতে। আহারে, আহারে। আতো মাজুর, হইলজাও মাজুর। বেগ্গিন মাজুর, বেক আগাগোড়া মাজুর। আইবো বুলি ন পারি। আইবো বুলি না। মাঝে মধ্যে সেঙালা হ। গোবর তো নুড়ি যাই গই। ফেম কি জিনিস আঁই বুঝি। আঁই একজনরে ভালোবাসি তো। এক্কা দোয়া গইজ্জো আবার, আঁর ফেম্মান যাতে ঠিক থাকে ফান। ধরো, তোঁয়ারারে এক বরাত দিই। আঁই তো বরাত গরি রাক্কি দে, মানে ভিখারি টিখারি আইলে বা ইয়া দিবাল্লা বুলি ইয়ে। আলহামদুলিল্লাহ। অ বদ্দা। হ্যাঁ। তোঁয়ার বাড়ি নেত্ত তো। আঁরা দিন এই বাড়ি কি দুই টুরো, কে এক টুরো, এরকম দিয়ে দে বদ্দা। পুরা উত্তর পাড়া, দইল পাড়া মিলি এগিন ফাই দি। মানুষ এহন মানুষর ভিতর নাই। 5 মইন্যা, 8 মইন্যা গরু কোরবানি দে। বেগ্গিন ফ্রিজত ঢুকাই রাখে। হ্যাঁ, আরো বছর হাইবার লাই। কিন্তু কোরবানির গোস্তর নিয়ম অইলদে, যাতে প্রতিটা মোমেন মুসলমানর ঘরে ঘরে গোস্ত রাঁধে। এই হারনে কোরবানি তো। কিন্তু এহন মানুষ ধর্মত্তুন যাইয়েরে বাআরে গিয়ে গই। এহন নিজেরা হাইবার চিন্তা গরে দে। সমাজি বরাত মাইনষরে দিবারে চিন্তা ন গরে। ন বুঝো? কিন্তু আঁরা এইল্লা ন, আঁরার বংশর মইধ্যে আঁর আব্বা হঅ দে। হ্যাঁ। হঅ দে ফুত, আগে মাইনষরে হাবাবি, তারপর তোরা হাবি দে। অ বদ্দা। হ্যাঁ, হ্যাঁ। আঁরারে আরেক বাড়ি দন না। আরেক বরাত? হয়, হয়। এক বরাত দিতে না, না? আচ্ছা, এক বরাত দিন, ঠিক আছে। আঁরা ভিখারি মানুষ। আঁরা মাঝে মধ্যে বিভিন্ন ফারাত গেলে উনি দি নাকত বাজে দে, বড় বড় মাইনষে গোস্ত রাঁধে, গোস্তর ঘ্রাণ ফাই দি। হনোদিন এক টুকরা গোস্ত দিয়েরে ভাত হাই ন ফারি। আঁরা এই কোরবানান আইয়ে বুলি সারা বছরটি চিন্তা গরি দি, হঁত্তে কোরবান আইবো, হঁত্তে মাইনষে এক টুকরা মাংস দিবো, গোস্ত দিবো, ইন লই আঁরা রাঁধিয়েরে হাইয়ুম বউ ফোয়া লই। এই হতাল্লাই হইদ্দি, আঁরারে আর অল্প গোস্ত দিয়ন বদ্দা। ঠিক কইছো ভাই। বেগ্গুন যে পৃথিবীর মধ্যে বেগ্গুনই আল্লাহর সৃষ্টি, ইয়ান হিসাব ন গরে, শুধু নিজেরা হাই হাই গরে। এই কোরবান আইলে বেগ্গুনর ঘরর মধ্যে অন্তত পক্ষে গোস্ত যাইবার ব্যবস্থা গরন উচিত। বদ্দা, কয়েক ঘরত গিয়ে দি, দূর দূর গরি তাড়াই দি, গেট্টান বাঁধি দি, বোয়াই রাখি হতক্ষণ, তো গোস্ত ন দে। তোরার হতা শুনি আঁর কইলজা ঘামি গিয়ে। ধর, পুরা গোস্ত লই যা গই যা। আল্লাহ এক্কা দোয়া গরিস, আঁর ফয়লা সাত দোয়া যাতে জয়িত অয়। অ বদ্দা, আঁই তোঁয়াল্লাই দোয়া গরি। ইয়া আল্লাহ, এই মহৎ মানুষরে আল্লাহ তার রতে আতে বল দে। আল্লাহ তার ব্যবসা বাণিজ্য বেয়াক্কিন বড় বেশি বেশি গরি দে। মাইনষরে যেন আঁরার মতো গরি বেশি বেশি দিত ফারে। আঁরার গরিবরে যেন তারা দিত ফারে, গোস্ত হাইত ফারি। আইয়ো বদ্দা, আইয়ো।